భయంగా ఉందా? ఏమైపోదు నీ కంపెనీ? బిజినెస్ లో ముందుకు పోలేవు అనిపిస్తుందా? నీ రెంట్ కట్టడం కోసం కాదు నువ్వు బిజినెస్ చేసేది, నువ్వు ప్రాఫిట్స్ సంపాదించాలని మార్కెట్ లో ఎంటర్ అయిపోయి సడన్ గా బాధ్యతలు మొత్తం భుజం పైన పడేసరికి భయపడిపోతున్నావు అంతే. బిజినెస్ మ్యాన్ కి కావాల్సింది ధైర్యం, లోపల దమ్ము ఉండాలా బిజినెస్ మ్యాన్ కి. మళ్ళీ చెప్తున్నా, నువ్వు ఎదుగుతున్నప్పుడే నువ్వు ఎదగలేవంటారు, నువ్వు పెద్దగా అయిపోతావు అని భయం వాళ్ళకి. దానికే నేను అంటారు, దానికే నేను దూరం పెడుతుంటా. పెద్దగా మాట్లాడరు. వాడు మాట్లాడితే ఎంత, మాట్లాడకపోతే మనకెంత. డిసైడ్ అయ్యావు కదా, దున్నవతల పారేయాల. మార్కెట్ లో దిగింది దున్నడానికి, దిగులు పట్టడానికి కాదు. ఒక దాన్ని క్విట్ చేయాలనుకునేటప్పుడు ఎందుకు స్టార్ట్ చేసావో కూడా గుర్తు పెట్టుకోవాలి. బువ్వా లేదు నీ దగ్గర ఒకప్పుడు, మంచి బట్టలు లేవు ఒకప్పుడు నీ దగ్గర, లోగా కొంచెం అన్ని వచ్చేసరికి కంఫర్ట్స్ పెరిగిపోయినాయి. అవన్నీ లేవనుకో, ఎమర్జెన్సీ మోడ్ లో పెట్టు బాడీని. వంగాల్సినవి వంగితే దక్కాల్సినవి దక్కుతాయి. వేరొకరితో కంపారిజన్ పెట్టుకొని నీ డ్రీమ్ ని నువ్వే కిల్ చేసుకుంటావా, లేదా నీ డ్రీమ్ పైన నువ్వు ఫోకస్ చేసి ప్రాసెస్ ని ఎంజాయ్ చేసుకుంటూ ఒక స్థానానికి నిలబడతావా? నీ డెసిషన్. ఒకటే లైఫ్ ఇది, నెవర్ గివ్ అప్.